안녕하세요, 나루루입니다. 오늘은 M2 맥북 에어와 키크론 K6 언박싱 영상을 보여드릴게요. 너의 모든 것 시즌4가 나와서 그거 보면서 언박싱 하고 있어요. 원래 윈도우 노트북을 썼기 때문에 맥북 세팅이 오래 걸릴 것 같아서 주말에 언박싱 하려고 금요일 저녁에 쿠팡으로 주문했어요. 구매하기 전에 언박싱 영상을 하도 많이 봐서 저도 빨리 하고 싶었는데 막상 비닐 뜯으니 좀 허무하네요. 박스 열 때 좀 빡빡하지만 가장 설레는 순간이에요. 설명서에 들어있는 걸 다 빼고 싶었는데 알고 보니 저 봉투 안에 설명서는 얇게 들어있더라고요. 사과 로고 스티커가 생각보다 커서 어디에 쓸지 모르겠지만 일단 킵해둡니다. 충전기를 고속 충전되는 큰 걸로 갖고 싶었는데 쿠팡에서는 거의 10만 원이 차이가 나더라고요. 그래서 일단 작은 걸로 사서 사용해보도록 하겠습니다. 충전 줄이 엄청 길어서 책상을 거의 휘감고도 남을 정도라 만족스러워요. 거의 2m 정도 되는 것 같습니다. 맥세이프도 스타라이트 색상입니다. 종이를 사각사각 뜯는 느낌이 너무 좋아요. 기름 종이일까요? 찢어졌습니다. 스타라이트 색상이에요. 다른 언박싱 영상을 보니까 사과 로고를 뒤집어야 노트북이 열린다고 하더라고요. 부항 소리 들으셨나요? 3초 정도 로딩 시간이 지나고 인사말이 시작됩니다. 영문 키보드를 구매해서 그럴까요? 한참 다른 나라 인사말이 지나간 후에 안녕하세요가 나옵니다. 맥북 초기 설정도 하고 불량 점검을 해야 한다는데 저는 혹시나 맥북이 상할까봐 마음이 급해서 필름 먼저 붙이려고요. 그리고 애플 측에서 공식적으로 필름이나 키스킨을 붙이지 말라고 했다는데 저는 그냥 샀어요. 누락된 건 없는지 탈탈 털어봅니다. 힐링실드 제품을 구매했고 장시간 노트북으로 공부를 해야 되기 때문에 블루라이트 차단 기능이 있는 것을 구매해서 가격은 6만 원대 후반이었던 것 같아요. 필름 붙이면서 맥북 초기 설정도 하고 화면도 알콜솜으로 깨끗하게 닦고 했어요. 숨죽이고 조심스럽게 필름을 붙여봅니다. 생각보다 두꺼운 필름은 아니었어요. 필름 공기를 빼주는데 리퀴드 레티나라서 그런지 뭔가 울렁거리는 것 같기도 하고 조마조마했어요. 첫 맥북이라서 저는 액정뿐만 아니라 앞면 뒷면까지 다 붙이려고 합니다. 그런데 이거 붙이기 굉장히 힘드네요. 뒷면 붙이는 거 망했는데 보이는 곳은 아니니까 그냥 냅두려고요. 마저 설정을 끝내주고 이제 키스킨을 한번 올려볼게요. 인터넷을 검색해보고 스코코 키스킨이 얇다고 해서 한번 구매해봤어요. 2만 원 정도 했던 것 같습니다. 그렇게 엄청 막 얇아서 싹 달라붙는 느낌은 아닌데 이 정도면 그래도 뚜껑 닫았을 때 뜨진 않을 것 같아요.
이번에는 키크론 K6 키보드를 한번 언박싱 해보도록 하겠습니다. 이것도 박스가 좀 빡빡하네요. 저는 K6 레트로 모델로 구매를 했고요. 키보드는 기계식 갈축입니다. 핫스업도 되기 때문에 키보드를 뽑고 스위치도 뽑을 수 있는 용품들도 함께 들어있었어요. 충전은 C타입이기 때문에 편리할 것 같아요. 작은 걸 선호해서 K3랑 고민했는데 K3는 6줄이고 이건 5줄이라 더 컴팩트해서 잘 산 것 같아요. 사각사각한 비닐을 벗기고 나니 버튼들이 조금 떨어져 있어서 다시 한번 꾹꾹 눌러줬습니다. 색깔 너무 예쁘지 않나요? 타건감 한번 느껴보세요. 기존에 쓰던 로지텍 K380이랑 크기 비교해봤어요. 오늘도 제 영상을 시청해주셔서 감사합니다.